어설픈 초코나무숲 바게트, 브이로그. 바게트 반으로 잘라줘요. 일본산 크림치즈. 신중하게 분할합니다. 동생이 준 마차가를 섞기 존나 힘들어요. 색깔 이쁘죠? 그린 핫. 반가란 바게트에 발라줘요. 끼아베리니 잼. 누텔라 같은 거예요. 색조합이 좀 크네. 잘 맞춰서 합체. 근데 누텔라가 안 보이네. 자르면 보이겠죠? 다행히 보여요. 파타님, 바닥이 더러워서 닦아줘요. 세팅 얼르. 커피는 귀찮으니 인스턴트로. 이것도 동생이 좀. 고마워 사랑해 잘 부탁해. 말차에 단 걸 안 넣었더니 쓰다 못했자요. 꿀이라도 넣으세요. 그래도 다 먹음.